హలో సీనా, చూడు సీనా, పంట బ్రహ్మాండంగా సీనా. అసలు క్యాక్ అసలు ఆడే కానీ గ్యాప్ లేదు, అంతే ఆడాడుంది సీనా గ్యాప్. ఆడ అవరా అవరా పంట బ్రహ్మాండం సీనా. అసలు బాబా అసలు వేరే లెవెల్ సీనా. ఈసారి 1,00,000 పక్కంగా, 1,00,000 రూపాయలు పక్కా సీనా. యాంద్రబ్బా ఇట్టుంది అనుకోలే. చూడు సీనా, సీనా పూత వచ్చింది సీనా. పూత వచ్చింది, ఒక కొమ్మకు వచ్చేసి సీనా 5 కాయలు కాసిన సీనా. నువ్వు సీనా చూపిస్తా. ఇంకో సీనా 1 2 3 4 5 బాగా వచ్చింది సీనా. పంట దురుసు సీనా. చల్ బాబా ఏముంది సీనా. అసలు చూస్తా అంటే 2 కాళ్ళు చాలే సీనా. అసలు బ్రహ్మాండం సీనా.